여러분 안녕하세요. 농부아내입니다. 저는 지금 정말 오랜만에 장작난로에 불을 피웠습니다. 오늘 같은 날 장작 피우지 않으면요, 난로에 불을 피우지 않으면 반칙입니다. 얼마나 추운지 집안에 가만히 있어도 손끝이 얼얼하고 입김이 그냥 모락모락 피어오르네요. 올 들어서 정말 추운 날 같습니다. 올겨울에 가장 추운 날이 오늘이 아닌가. 오늘만 춥고 내일부터는 따뜻했으면 좋겠어요. 오늘 끝. 그런데 저 바람 소리 들어보세요. 오늘 제 남편이 보름 동안 터키 단기 선교 여행을 마치고 집에 돌아오거든요. 그래서 제가 오늘 용기를 내서 장작난로에 불을 피웁니다. 날씨도 추운데 오랜만에 집에 들어와서 냉기가 가득하면 안 되겠잖아요. 말도 더덥네요. 난로 오랜만에 피우니까 이 불이 잘 안 타더라고요. 간신히 불을 피웠습니다. 오늘 여기에 어제 쪘던 고구마도 다시 한번 쪄 먹고요. 배가 고픈데 난로에서 불 쳐다보면서 멍 때리기 좀 해야 될 것 같습니다. 여러분도 저랑 같이 멍 때리기 한번 해보실까요? 일단 고구마 구이통에 찐 고구마를 다시 한번 더 살짝 구워 보도록 하겠습니다. 이 고구마가 어제 쪄두었던 꿀 고구마랑 강화도 송노란 호박 고구마거든요. 이건 강화도 송노란 호박 고구마고요. 딱 먹을 만큼만 구우려고 합니다. 이건 꿀 고구마예요. 난로가 잘 피나 볼까요? 오, 성공이다. 여러분, 지금부터 저랑 같이 불멍해요. 너무 추워서 정말이지. 오늘 같은 날은 바깥에 잘못 돌아다니다가는 동태될 것 같습니다. 동태. 너무 추웠어요. 정말 추웠거든요. 장작 가지러 갔을 때도 진짜 얼얼했습니다. 얼얼할 정도로 오늘 추웠는데, 오늘 같은 날은 설국열차라고 하는 그 영화가 생각나네요. 국제시장도 생각나고, 제가 뜻깊게 봤던 그런 영화인데요. 한여름에 설국열차를 보면 더위가 싹 달아나고요. 또 한겨울에 국제시장 그 영화를 떠올리면 정말 처절했던 우리 한국 전쟁의 그 비참함이 그냥 뼛속까지 깊이 파고드는 것 같습니다. 좋다. 난로가 있어서 정말 좋습니다. 제가 2개는 전자레인지로 고구마를 데우려고 그래요. 싱크대에 물을 한 방울 2방울 떨어지게 했더니 고드름처럼 얼어가지고 물이 안 내려오는 거예요. 그래서 물 오는 그 통로가 얼어버리면 물을 쓸 수 없잖아요. 그래서 좀 더 세게 틀어놨더니 물소리가 들려오네요. 와, 따뜻하다. 휴대폰을 또 너무 가까이 대면 액정이 상할 수도 있으니까요. 핸드폰이 열에 안 좋잖아요. 그래서 줌으로 당겨 보겠습니다. 여러분, 저랑 같이 불멍해요. 불멍. 우유랑 고구마랑 같이 먹어보겠습니다. 전자레인지에서 고구마 빨리 꺼내라고 신호를 보내오네요. 따끈따끈한 우유와 함께 전자레인지에서 데운 고구마 먼저 먹어볼 거예요. 맛있겠다. 난로에서도 고구마가 익었는데요. 너무 오래 두면 안 된답니다. 이미 쪘기 때문에요. 살짝만 데워서 먹어야 돼요. 우와, 군고구마가 된 찐고구마입니다. 와, 여러분, 꿀고구마예요. 너무너무 맛있어요. 진짜 꿀고구마가 이렇게 맛있을 수 있습니까? 와,
정말 달고 맛있어요. 고구마랑 우유랑은요 완전 궁합이 딱 맞습니다. 고구마 먹을 때는 우유랑 먹어야 되고요. 동치미나 김치도 좋지만 고구마랑 우유는 진짜 환상적인 조합이에요. 햄버거나 치킨은 콜라랑 먹어야 맛있잖아요. 근데 이 고구마는요, 이 고구마 봐라. 이 고구마 자태 좀 보소. 이 고구마는 우유랑 먹어야 돼요. 자, 이제 고구마 2개째 먹습니다. 꿀고구마예요. 꿀고구마는 크리스마스 지나고 연초에 먹으면 정말 맛있습니다. 말 그대로 꿀고구마예요. 먹어볼까요? 초점. 오, 초점이 안 잡힌다. 한 입 더 먹어볼까요? 오, 됐다. 초점. 야, 꿀고구마 보세요. 야, 제가 30분간 쪄서 한 3분 정도 아주 약한 불로 뜸을 딱 들이면요, 호박고구마처럼 물기도 촉촉하고 단맛이 완전 2배로 상승된답니다. 맛있다. 난로가에서 불 쬐면서 완전 숙성된 꿀고구마, 강화도 호박고구마, 속노란 호박고구마 먹는 거 최고의 행복 아니겠습니까? 한겨울에 누릴 수 있는 최고의 호사죠. 여러분, 이 고구마는 강화도 속노란 호박고구마예요. 고구마의 지존이죠. 제가 볼 때는 안면도 호박고구마보다도 약간 더 맛있는 것 같습니다. 먹어볼까요? 찐 고구마를 다시 구운 거랍니다. 뭐 불똥이 튀네. 장작난로를 떼는 사람들은요, 항상 소화기 비치해놔야 돼요. 불 잘 들어간다. 나무 재도 제가 다 버렸거든요. 강화도 속노란 호박고구마가 딱 하나 남았는데 3분의 1 정도 잘라서 제가 먹었고요. 3분의 2는 남겨놨다가 제 남편 오면 주려고 합니다. 우유 먹어야지. 여러분, 이게 우유예요. 저는 우유를 아주 좋아한답니다. 남편이 터키로 선교 여행 가고요. 저는 보름 동안 제 생에 가장 행복한 시간을 보냈답니다. 남편이 들으면 난리 날라나? 완전 최고의 행복? 가끔은 서로가 서로에게 자유시간을 줄 필요가 있는 것 같아요. 와. 근데 그 자유도 이제 1시간 후면 땡입니다. 땡. 8시 20분 정도에 태안에 도착하는데요. 제가 미리 가서 기다리고 있으려고 합니다. 이 고구마 먹고 이제 나가보려고요. 두부랑 또 돼지고기도 좀 사려고요. 터키는 닭고기랑 양고기가 주류이기 때문에 아마도 제가 봤을 땐 김장김치하고 두부를 넣은 돼지고기 김치찌개가 가장 먹고 싶어 하지 않을까. 그래서 제가 지금 가서 마트에 들러서 돼지고기랑 두부 사가지고 들어오겠습니다. 물은 틀어놓고요.
난로는 나무를 좀 더 몇 개 더 넣어 놓은 다음에 뚜껑을 잘 덮어 두도록 하겠습니다. 여러분, 불멍은 오늘 여기까지예요. 저 시장 보고 올게요. 여러분, 따뜻하고 행복한 저녁 되세요. 너무너무 춥기 때문에요. 속옷 단단히 입으시고 장갑, 마스크, 모자 꼭 쓰시고 목도리도 하시고, 감기는 목 뒤하고 허리 뒤쪽으로 감기 기운이 들어온다고 그래요. 그래서 그 부분은 손난로 파스를 붙여도 좋겠고요. 몸 따뜻하게 하셔서 감기로부터 여러분의 건강을 잘 지키시기 바랍니다. 행복한 저녁 되세요. 감사합니다.